సపోజ్ ఇప్పుడు ఎక్కడైనా భూకంపాలు వచ్చాయంటే మనకు ఆ విషయం వచ్చిన తర్వాత కానీ తెలీదు. కానీ ఈ మూగజీవాలకి అంటే మనతో పాటు జీవించే ఈ జంతువులకి మనకన్నా ముందే వాటిని సెన్స్ చేయగలవు. అయితే ముఖ్యంగా ఈ పాముల విషయానికి వస్తే అవి ఈ భూకంపాలు వచ్చే ప్లేసెస్ ని 120 కిలోమీటర్ల దూరం నుంచి పసిగట్టగలవు. అంతేకాకుండా ఈ భూకంపాలు వచ్చే 5 రోజుల ముందే ఈ పాములు వాటిని పసిగట్టగలవని మన సైంటిస్టులు చెప్తున్నారు. అయితే ఈ మూగజీవాలు వాటిని ఎలా పసిగట్టగలుగుతున్నాయి అన్న విషయం మాత్రం ఇప్పటి వరకు ఎవరికి అర్థం కావట్లేదు.